డాక్టర్ గారు మనం జీవన విధానంలో 13 వేగాల గురించి మాట్లాడుకుంటూ ఉన్నాం కదా! మరి ఈ వారం ఏ వేగం గురించి తెలియజేస్తున్నారు? ఇవాళ 2 వేగాల్ని కలిపి చెప్తున్నాను. ఎందుకంటే వాటికి సిమిలర్ అంటే ఎఫెక్ట్స్ ఎక్కువ ఒకేలాంటివి ఉంటాయన్నమాట. అది ఒకటి క్షవత్ అంటాం. క్షవత్ అంటే తుమ్ము. సంస్కృతంలో క్షవత్ అని చెప్తాం దాన్ని. అలాగే జృంభ అంటే ఆవులింత. తుమ్ము, ఆవులింత. ఈ రెండింటిని అణిచిపెట్టేస్తే వచ్చేటువంటి ఇబ్బందుల గురించి చెప్పుకుందాం. అంటే ఇప్పుడు మనం ఎప్పుడు చెప్పుకున్నట్టుగానంటే ఏదైనా ఒకటి బయట నుంచి వెళ్ళిపోవాల్సిందుంటే వెళ్ళిపోనివ్వాలన్నమాట. ఇప్పుడు మనకు తుమ్ము వస్తోందనుకోండి, తుమ్ము రావడానికి ఉన్నటువంటి కారణం ఏంటంటే దాన్ని కొంచెం ముందు కథ చెప్పుకోవాలి. ఏమిటి విషయం అనేటువంటిది మనం మామూలుగా మనకి ముక్కులో లోపలికి ఎటువంటి హానికరమైన పదార్థం కానీ, వైరస్ కానీ, తడి కానీ లోపలికి వెళ్ళకుండా ఉండడానికి సన్నటి హెయిర్ లాంటిది ఉంటుంది. దాన్ని సీలియా అంటాం. ఈ హెయిర్ ఏంటంటే చాలా పెద్ద ప్రొటెక్టివ్ మెకానిజం. బయట నుంచి ఏదైనా ఒకటి రాబోతోందంటే దాన్ని వెంటనే బయటకు తరిమేసేందుకు ట్రై చేస్తూ ఉంటుంది. అలాగే ఇప్పుడు బయట నుంచి ఒక డస్ట్ పార్టికలో లేకపోతే ఏదైనా శ్లేష్మ పదార్థమో ఏదైనా ఒకటి లోపలికి వస్తూ ఉన్నప్పుడు ఈ ముక్కులో ఉండేటువంటి సన్నటి సీలియా లాంటి వెంట్రుకలు వెంటనే అవి వాటికి రియాక్ట్ అయ్యి బ్రెయిన్కి మెసేజ్ పంపిస్తాయి. చీఫ్ కమాండర్ బ్రెయిన్ కదా మనకి ఇది. అక్కడికి మెసేజ్ పంపిస్తుంది, ఇక్కడ నుంచి ఏదో వస్తుంది, ఎంటర్ అవుతుంది అని. అప్పుడు ఆ బ్రెయిన్ వెంటనే దాన్ని బయటకు తరిమే ఒక కమాండ్ ఇస్తుంది. ఆ కమాండ్కు ఏమేమి కమాండ్ ఇస్తుంది, అంత దాన్ని బయటకు పంపించాలంటే ఫోర్స్గా ఒక తుమ్ములా వస్తుంది అన్నమాట. ఈ తుమ్ము అనేటువంటిది మన ఊపిరి లోపల అంటే మన ఊపిరితిత్తుల్లోంచి గాలి ఒక ఫోర్స్ తోటి ముక్కు ద్వారా బయటకు రావడం అన్నమాట. గట్టిగా సౌండ్ వస్తుంది, ఎందుకంటే ఫోర్స్తో వెళ్ళడం వల్ల సౌండ్ వస్తుంటుంది. అలాగా ఒక గాలి రూపంలో లోపల ఉండేటువంటి దాన్ని బయటకు తరిమేస్తూ ఉంటుంది. అది తుమ్ము రావటం మనకి. ఈ తుమ్ము రావడానికి ఏంటంటే ఒట్టిగా వచ్చేయాలంటే ఏదైనా ఒక యాక్షన్ జరగాలంటే మన లోపల ఎన్నో కండరాలు, ఎన్నో నరాలు కలిసి పనిచేయాలి. కలిసి పనిచేస్తేనే జరుగుతుందన్నమాట. అంటే ఇప్పుడు ఒక తుమ్ము వచ్చిందంటే తుమ్ము రావడానికి మనకి ముఖంలో ఉండేటువంటి కండరాలు, గొంతులో కండరాలు, ఛాతీలో కండరాలు, లంగ్స్ అన్నీ కూడా ఉన్నాయి కదా మరి యాక్ట్ చేసేటువంటివి. ఈ కండరాలు అన్నీ కలిసి పనిచేస్తాయి. కలిసి పనిచేసి అవన్నీ సంకోచించుకుని ఒక్కసారిగా పెద్దగా బయటకి గాలిని బయటకు పంపించేసి లోపలికి ప్రవేశిస్తున్నటువంటి దాన్ని బయటకు పంపించేస్తాయి అన్నమాట. సో ఇదొక డిఫెన్స్ మెకానిజం, ఒక రక్షణ శక్తి, మనకు ఉన్నటువంటి రక్షణ శక్తి. అంటే ఈ రక్షణ శక్తి ఏంటంటే బయట నుంచి వచ్చేటువంటిదో లేకపోతే మన ముక్కులోనే ఒక శ్లేష్మం లాంటిదో తయారైతే ఇది మన శరీరానికి హాని కనుక పంపించేస్తూ ఉంటుంది. సరే అలా పంపించేస్తే దాన్ని మనం ఆపేయచ్చా? ఆపకూడదు కదా, పంపించేయాలి, వెళ్ళిపోనివ్వాలి. అలా వెళ్ళనివ్వకపోతూ ఉన్నట్టయితే ఏంటంటే అక్కడ ఉండేటువంటి వైరస్ కానివ్వండి లేకపోతే శ్లేష్మం కానీ లోపల ఉండి అది రకరకాల అనారోగ్యాలకు కారణమవుతూ ఉంటుంది. అలాగే అప్పటికప్పుడు కొంతమంది ఏం చేస్తారంటే వస్తున్న దాన్ని ఏదో చేసేసి ఆపేస్తూ ఉంటారు. అంటే ఆ కండరాలన్నీ ఒకసారి టైట్ అయిన దాన్ని ఆపేసి పెడుతుంటారు. అలా ఆపినప్పుడు ముఖంలో ఉండేటువంటి కండరాలకి, ఛాతీ మీద ఉండేటువంటి కండరాలకి కూడా అన్నెసరీ స్ట్రెయిన్ అవుతుంది. ఇవన్నీ కూడా ఏదో ఒకసారి ఎప్పుడో ఒకసారి అరసారో జరిగితే ఏం ప్రాబ్లం ఏం లేదు. అలా పదే పదే ఇదే విధంగా కనుక చేస్తూ ఉన్నట్టయితే అది అనారోగ్యాలకు దారితీస్తూ ఉంటుంది. అసలు తుమ్ము అనేది అంటే కేవలం ఒక చిన్న పార్టికల్ రావడం వల్లే కాదు, ఎలర్జీస్ ఉంటాయి మనకి. ఎలర్జీస్ ఉన్నప్పుడు కూడా ఏంటంటే శరీరము కొంచెం ఎక్స్ట్రా రియాక్ట్ అవుతూ ఉంటుంది. లేని సమస్య కూడా ఉన్నట్టుగా చూడడం అనేది ఎలర్జీ అనమాట. అక్కడ వచ్చినటువంటిది మన శత్రువు కాకపోయినా శత్రువు అనుకుని తరిమేసేందుకు ట్రై చేస్తూ ఉండడం. అలాగే జలుబు లేకపోతే కొంచెం ఎక్కువ ఛాతీలో ఏదైనా ఫ్లెమ్ అది చేరినప్పుడు, ఇలాంటి సమస్యలు అవి ఉన్నప్పుడు కూడా తుమ్ము ఒక లక్షణంగా వస్తూ ఉంటుంది. అంటే అదొక భాష అనమాట. లోపల మన శరీరంలో ఒక అనారోగ్యం ఉంది అని తెలియజేసేటువంటి భాష. సో అప్పుడు ఆ తుమ్ములు రావడానికి కారణం ఏమిటి అని తెలుసుకొని ఆ కారణానికి వైద్యం చేసుకోవాలి. అంతే తప్ప తుమ్ముని ఇట్లా ఆపేసుకోవడమో లేకపోతే కేవలం తుమ్ము లాగిపోవడానికి ఏదో మందు వేసేసుకోవడమో చేయడం కాదు. తుమ్ము రావడానికి ఏదైనా ఎలర్జీ ఉంటే ఎలర్జీస్ తగ్గించుకోవాలి. లేకపోతే ఛాతీలో ఏదైనా కఫం చేరి అనారోగ్యం ఉంటే దానికి మందు వేసి తగ్గించుకోవాలన్నమాట. అలాగే ఆవలింతలు కూడాను. ఈ ఆవలింతలకి ఏంటంటే దాని గురించి పెద్దగా ఇంకా మెకానిజం, ఫిజియాలజీ అంతా ఇంకా పూర్తిగా అర్థం కాలేదు మన చేసుకుంది కూడాను. ఈ ఆవలింత కూడా ఏంటంటే గట్టిగా వదులుకోవడం అనేటువంటిది మనకి. అంటే బ్రెయిన్కి కొంచెం ఆక్సిజన్ ఎక్కువ అది అవసరమైనప్పుడు కొంచెం గట్టిగా, అంటే
ఈ కండరాలన్నీ సంకోచించి ఒకసారి ఆ గాలి బయటకు పంపిస్తూ ఉంటే ఈ సంకోచం వల్ల మెదడుకి రక్త ప్రసారం మెరుగవుతుందన్నమాట. అందుకని ఇప్పుడు మనకి నిద్ర వస్తున్నప్పుడు అప్పుడు బ్రెయిన్‌కి కొంచెం ఈ ఆక్సిజన్ తగ్గుతూ ఉంటుంది. తగ్గుతూ ఉన్నప్పుడు ఆవలించుకుంటే ఏంటంటే ఈ ప్రెషర్ వల్ల మళ్ళీ అక్కడికి రక్త ప్రసారం జరుగుతూ ఉంటుంది. సో, అలా ఆవలింత వచ్చినప్పుడు కూడా దాన్ని ఆపేయకూడదు. చాలామంది ఆవలింత వస్తుంటే కూడా సడన్‌లో కట్ చేస్తూ ఉంటారు. అలా చేసినా కూడా ముఖం మీద, తర్వాత మెదడు మీద అది ఒక ఒత్తిడి ఎక్కువవుతుంది. దానివల్ల కూడా ఏంటంటే సెన్సరీ ఆర్గాన్స్ మనకి కన్ను, ముక్కు, చెవి ఇవన్నీ వీట్ల మీద ఇంపాక్ట్ పడి వాటి ఫంక్షనింగ్ కొంచెం దెబ్బతినడానికి అవకాశం ఉంటుంది. అందుకని మెయిన్‌గా ఏంటంటే తుమ్ము కానీ, ఆవలింతలు కానీ వస్తున్న దాన్ని కంప్లీట్ చేసేసేయాలి. ఒకవేళ అది అతిగా వచ్చి ఇబ్బంది పెడుతుంటే ఎందుకు వస్తోంది అనేటువంటి దాన్ని తెలుసుకొని ఆ కారణానికి వైద్యం చేసి రాకుండా చూసుకోవాలంతే. కానీ వచ్చిన దాన్ని అదిమి పెట్టకూడదు. సో, ఈ ప్రిన్సిపల్ గుర్తుపెట్టుకోవాలన్నమాట. ఓకే. సో, ఇప్పటి నుంచి ఆ 13 వేగాల గురించి తలుచుకుంటుంటే ఏది కూడా మనం మన బాడీ నుంచి వచ్చిన దాన్ని కంట్రోల్ చేసుకోకూడదు. దాన్ని ఖచ్చితంగా బయటికి పంపేయాలి అన్నది మనకి వస్తుంది. దానివల్ల తర్వాత మనం చాలా చాలా సమస్యలు ఎదుర్కోవాల్సొస్తుంది. ఓకే డాక్టర్ గారు, చాలా చక్కటి వివరాలు తెలియజేశారు. 13 వేగాలు ప్రతి ఒక్కళ్ళు తెలుసుకుని పాటించాల్సినవని తెలుస్తుంది. మరి వాళ్ళకి సమయం అయిపోయింది. మళ్ళీ మనం వచ్చే వారం కలుసుకుందాం. ధన్యవాదాలు డాక్టర్ గారు.